আসসালামু আলাইকুম ভিউয়ার্স, আমরা অনেক সময় বিবাহত যাইতে সময় গিফটর সামান লইতাম করি বিভিন্ন ধরনর দোকান তুকাই, কিন্তু আমরা ইলা গিফটর সামান লইবার লাগি ইলা নির্ভরযোগ্য দোকান পাই না, বা যে দোকান পাই ই দোকানো গিয়া সব ধরনর সামান পাই না, কিছু সামান পাই, বা অনেক সময় আমরার ইলা মনোভাব থাকে যে কিতা গিফট লইতাম দোকানো গিয়া চুজ করমু। তো ইলা দোকান মিলে না অ্যাভেলেবল গিফট আলা, গিফটর সামান আলা। এই আসিমগঞ্জর ধারো কাছর মানুষর লাগি একটা সুখবর অইলো গিয়া, আসিমগঞ্জ গেইটর মসজিদর সম্মুখো একটা গিফটর দোকান আছে, M gift centre. এই দোকানটা অইলো গিয়া সড়কর পূব সাইডো। তো এই দোকানো বিভিন্ন ধরনর গিফটর সামানও আছে, ব্যাগ আছে, কসমেটিক সামান আছে, আর খেলাধুলার বিভিন্ন ধরনর সামগ্রী আছে। আপনারা যদি গিফটর সামান লইতে অয়, তো ওখানো একবার ভিজিট করবা, যদি ভালো লাগে তাইলে লইবা। ইখানো অত্যন্ত সুলভ মূল্যে পাইবা। ভাইয়ে দোকানটা নতুন খুলছইন, আপনারার সহযোগিতা চাইতরা, আপনারা গিয়া একবার ভিজিট করি দেখবা, ভালো লাগলে আনবা এবং সব ধরনর গিফটর সামান পাইবা। ইখান অইলো M gift centre, Asimganj গেইট মসজিদর ঠিক পূব সাইডে, রাস্তার অইলো ঠিক পূব সাইডে, মদনী যাইবার রাস্তার, পাথারকান্দির মেইন রোডর ঠিক পূব বাজু। মানে M gift centre আর নয়া খুলছি। আপনাইন্তে ব্যাগ বা ট্রলি, দামি দামি ট্রলি লাগলে পাইবা। আর গিফটর আইটেম, পুরা আইটেম পুরা পাইতে, শাদির পুরা আইটেম পাইবা। বা কেউর লগে গিফট দিবার লগে ইটা ভালা ভালা আইটেম পাইবা। ব্যাগর লগে লেডিস ব্যাগ দামি দামি পাইবা, কম দামিও পাইবা। আর স্কুল ব্যাগ তো এমএস থাকি লইয়া এনএস, এমএস, ইটা ভালা ভালা দামি দামি পাইবা। ক্যারট, দামি বল, ক্রিকেট বল, দামি দামি লাগলে খেলার পুরা আইটেম আছে। লাগলে আবার পুরা ন্যায্য মূল্যে পাইবা।